在地人在地情，繼續來看台中太平的嘉南九坑步道，這个臭青龜仔是大量來生湠。太平公所連續3年施放著臭青龜仔的天敵平腹小蜂這種蜂仔的卵，希望會當用以蟲克蟲的方式來降低著臭青龜仔的危害。公所人員示範欲按怎掛這个平腹蜂仔卵，太平的嘉南九坑的登山步道種真濟奶子佮龍井樹，這是在地特色的農產品。最近因為外來種的臭青龜仔侵入，影響收成，所以講地方人士希望透過生物的防治來克制害蟲。在綠色春象它還沒有大繁衍之前，哦，來掛這種平腹小蜂的卵片。平腹蜂仔是台灣本土的物種，更是臭青龜仔唯一的天敵。這項以蟲克蟲的計劃已經推行3年啊。啊，你平常時若到這个奶期、奶枝期的時陣，春象就烏白飛。臭青龜仔毋但危害食物，嘛會噴出這个腐蝕性的毒液來危害人體。政府大力推廣用這个生物的防治法，避免用藥，減少對環境佮人體的危害。 Hello，我是林明瑞。想要搶先掌握最及時的新聞資訊嗎？趕快訂閱、按讚、開啟小鈴鐺，鎖定我們華視新聞的 YouTube 頻道。